พี่น้อง โอ้ย ข่อยมาตะลิโตนศิลปิน ชีวิตศิลปินผู้นี้แท้ น้องม่านฟ้า เมี่ยงยาโม ศิลปินอยู่ทางจังหวัดนครราชสีมา พี่น้องเอ๋ย แล้วมาเปิดเผยชีวิตเรื่องราวครอบครัวลาว พี่น้องเอ๋ย มีที่ดินแปลงหนึ่ง มีไฮ่อยู่แปลงหนึ่ง เนื้อที่ 15 ไร่ ประมาณ 20 กว่าปีผ่านมาแล้ว พ่อกับแม่เอาที่ดินแปลงนี้ไปจำนอง เป็นจำนวนเงิน 35,000 พี่น้องเอ๋ย หลังจากจำนองผ่านไปหลายปี พ่อกับแม่ก็พยายามจะไปขอไถ่คืน แต่ว่าคนที่รับจำก็ว่าขอเฮ็ดอีกก่อน ขอเฮ็ดอีกก่อน ไปปีต่อไปก็ไปขออีก ก็ว่าขอไถ่อีก ก็ว่าขอเฮ็ดอีกก่อน ขอเฮ็ดอีกก่อน ขอไปเรื่อยๆ ในที่สุดก็เลยไปร้องที่ศูนย์ดำรงธรรม อยากได้ อยากไถ่คืน พอแต่ไปร้องปุ๊บ ศูนย์ดำรงธรรมก็เลยตกลงปลงใจให้ราคาที่เหมาะสมว่าให้ไถ่คืนเป็นราคา 165,000 บาท จำ 35,000 เด้ แต่ว่าให้ไถ่ 165,000 บาท หลังจากจำ 35,000 พอแต่ว่าฮอดบ้านปุ๊บ ครอบครัวของคุณม่านฟ้าก็เลยสิไปไถ่ พอแต่ไปไถ่ปุ๊บ บัดนี้เนี่ย เขาเจ้าก็เลยบอกว่า ขอเป็น 200,000 บ่แม่น 165,000 เด้ ขอเป็น 200,000 ขอเป็น 200,000 พะนะว่านั่นน่ะ แต่ว่าขอระยะเวลาอีก 8 ปี พอแต่เว้าจังซั่นปุ๊บ ก็เลยเขียนสัญญาตกลงปลงใจกัน จังใดกัน เอ้า จังใดกัน 8 ปี ท่าเอา ท่าเอา พะนะว่า แถมเขาขอตื่มอีกเป็น 200,000 แทนที่สิจบที่ 165,000 บาท ตามที่ศูนย์ดำรงธรรมไกล่เกลี่ยให้ มาฮอดบ้านขอเป็น 200,000 และขอเพิ่มไปอีก 8 ปี ก็เลยเซ็นสัญญากันเรียบร้อย บัดนี้มาถึงปี 2569 ครบ 8 ปีตามที่ตกลงกันไว้ ก็เลยไปขอไถ่ บัดแต่ไปขอไถ่ปุ๊บ บัดเนี่ย บ่เอา สิเอา 350,000 พะนะว่า อ้าว มาขึ้นหน้าปานเจ๊กฝันแท้ว่าเฮ้ย อันนี้ความเว้าของศิลปินม่านฟ้าเมืองยาโมเด้ ขอ 350,000 พะนะว่าน่ะ ก็เลยกางสัญญาออกมาเว้า นี่ เฮาเขียนกันแค่ 200,000 ดี ว่าซั่นว่า ทางผู้รับจำก็เลยบอกว่า มันบ่แม่นหนังสือสัญญา มันเป็นเพียงกระดาษเปล่าๆ เฉยๆ ไม่มีผลบังคับทางกฎหมาย พะนะว่า อ้าว มันคือเว้าจังซั่นล่ะพี่น้อง มันเป็นตาซังคักแท้ ขึ้นจาก 35,000 มาเป็น 165,000 แล้วก็ขึ้นมาเป็น 200,000 บัดสุดท้ายสิเอา 350,000 ว่านี่แหม โพดโพบักโมบักแตงแท้ ลาวก็เลยมาถ่ายคลิป แล้วก็ขอความช่วยเหลือจากสู่ผู้สู่คน ผู้ใดมีความรู้น่ะซอยผมแหน่ ผมสิเฮ็ดจังใดดี ผมอยากได้ที่ดินแปลงนี้คืนฮ้าย คันสิให้ไปจ่าย 350,000 ผมบ่มีปานนั้น เพราะว่าตั้งตกลงกันแค่กับ 200,000 นัดกันไว้ 8 ปี ครบ 8 ปีแล้วก็มานี่นะ ทั้งที่รวมเบ็ดเสร็จแล้วมัน 20 กว่าปีแล้ว เอาที่ดินซุมผมไปนั่น ซุมผมบ่แม่นมีดินมีดอนหลายปานนั้น มีแต่นา ไฮ่นี่มีแปลงเดียว ได้มาแล้วก็พ่อแม่ก็สิได้ปันลูกปันเต้า มาเว้ายากคักแท้ คือตกลงกันที่ 200,000 8 ปี ครบ 8 ปีแล้วสิขึ้นเป็น 350,000 สัญญาเขียนไว้ก็ว่าเป็นแค่กระดาษเปล่าว่านี่แหม เอ๊ะ คนอะไรหือ คันแม่นเป็นคือดังลาวเว้าเนาะ โอ้ย กะหลุดโตนชาติอยู่บักหล่าคำแพงเอ๋ย สู้ๆ เด้อ ผู้ใดมีความรู้แล้วซอยลาวแหน่ หลายคนก็ตอบไปแล้วล่ะว่าให้ติดต่อผู้นั้นผู้นี้ หรือผู้ใดเก่งด้านกฎหมายอีหลี ไปแนะนำลาวแหน่นี่ ไปบอกเพจลาวแหน่เนี่ย ม่านฟ้าเมืองย่าโม ม่านฟ้าเมืองย่าโม ติดต่อลาวไปแหน่เด้อพี่น้อง เป็นกำลังใจให้เด้อ คันแม่นเป็นนำความเว้าลาวอีหลีกัน ผู้รับจำนี่ก็ โอ้ย บอกง่ายๆ ซะ เจ้าทำบ่ถูกต้อง โอ้ยเนาะ ข้อยจักสิว่าจังใดดี ข้อยบ่อยากว่ารุนแรง ส่ำนี่ล่ะ คันผู้ใดเฮ็ดดีมันได้ดีแน่นอน คันเจ้าเฮ็ดบ่ดีนะ เจ้าล่มจมแน่นอน พระพุทธเจ้าสอนมา ทำดีได้ดี ทำชั่วได้ชั่ว เตรียมรับผลกรรมโลด คันผู้ใดเฮ็ดกรรมดีก็ได้ผลดี ผู้ใดเฮ็ดกรรมชั่วก็ได้ผลชั่ว เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ